자, 지금 여기 이렇게 그냥 들판에 물도 있고 아주 그냥 산천 경계가 너무 멋지고 네, 시원하고 날씨도 가을 날씨 네, 여기서 풍년과 또 올해 풍년을 기원하면서 대풍 내년에도 대풍 그렇죠? 자 풍년가를 불러볼게요. 자 한 소절씩 일단 배워보고 또 같이 또 다 불러보는 걸로 할게요. 일단 내가 1절만 먼저 해볼까요? 예. 네. 4절까지 배워볼게요. 풍년이 왔네. 여기까지 시작. 풍년이 왔네. 풍년이 왔네. 시작. 풍년이 왔네. 그걸 연결해서 한 번 더 해볼게요. 시작. 풍년이 왔네. 풍년이 왔네. 강산으로 풍년이 왔네. 예, 잘하셨어요. 그 다음에. 시작. 지화 좋다. 얼씨구나 좀 더 좋냐. 영년 춘삼월에 하류 너를 가자. 영년 춘삼 연결 시작. 지화 좋다. 얼씨구나 좀 더 좋냐. 영년 춘삼월에 하류 너를 가자. 예. 2절 들어갈게요. 두 장 다시 시작. 올해도 풍년 내년.
그러면 거기 연결 시작. 올해도 풍년 내년에도 풍년 연년이 풍년이로 구라. 네, 그 다음 2절 아이 후렴 치화 좋다 얼씨구나 좀 더 좋냐 아 여기까지 시작 치화 좋다 얼씨구나 좀 더 좋냐 거기까지 연결 시작 지화 좋다 얼씨구나 좀 더 좋냐 명년 5월에 각종 노을 가자 저 건너기
서건너 연결 시작. 서건너 기쁨은 과도를 보아라. 도적간이 쳐다보면 숨만 덩실 준다. 시화 또 연결 시작. 지화 좋다 얼씨구나 좀도 좋냐 영년 구시월에 단풍 놀이를 가자. 네, 이렇게 해서 사절을 다 이제 마쳤어요.